หลายปีที่เฮาใช้ชีวิตอยู่ท่ามกลางความวุ่นวาย ทำงานเช้าถึงเย็น ฟ้ารถติด กินข้าวเที่ยงบนโต๊ะทำงาน แล้วก็กลับถึงห้องตอนฟ้ามืดกู้มื้อ ชีวิตอยู่กับความวุ่นวาย การดิ้นรน ที่ทุกคนที่อยู่ในเมืองกรุงต้องตื่นแต่เช้า อยู่กับความกระตือรือร้น ดิ้นรนกันคู่มื้อ เพื่อไปทำงาน หาเงิน เลี้ยงชีวิต เลี้ยงตัวเอง เลี้ยงครอบครัว สูดแต่มลพิษ ควัน ฝุ่นละออง บ่เคยสูดบรรยากาศดีๆ แถวบ้านเฮา คือสมัยแต่ก่อน แล้วมื้อหนึ่งเฮาตื่นขึ้นมาโดยที่เฮาบ่ต้องตั้งนาฬิกาปลุก บ่ต้องเปิดคอม บ่ต้องรีบไปอาบน้ำ แต่ก็ลุกขึ้นมา แล้วเขียนคำว่าลาออกบนกระดาษพร้อมกับสามี แล้วตัดสินใจกลับมาอยู่บ้าน บ้านเกิดที่หลายคนอาจจะมองว่าบ่มีหยัง แต่สำหรับข้อยกับสามี มันคือที่ที่หัวใจของเฮาเคยสงบ และกำลังสิกลับไปหามันอีกครั้ง บ้านของเฮาก็อยู่ในอำเภอเล็กๆ มีทุ่งนา มีลำธาร มีต้นไม้ และก็มีพ่อ มีแม่ มีลูกๆ ที่ยังคอยเฮาสองสามีกลับไปกินข้าวพร้อมหน้ากันคู่มื้อ มื้อแรกที่เฮาสองคนสามีกลับถึงบ้าน หลังจากที่ก้าวลงจากรถ เฮาก็ได้พากันสูดอากาศบริสุทธิ์แถวบ้านเฮาเข้าเต็มปอด โดยที่บ่มีอากาศที่เป็นพิษ มลพิษ บ่มีเสียงรถ บ่มีฝุ่น บ่มีความรีบ มีแค่เสียงของธรรมชาติและก็ใจของตัวเอง ที่เงียบลงเป็นครั้งแรกในรอบหลายปี ที่เฮาจากบ้านของเฮาไปทำการทำงานอยู่ในเมืองกรุงประมาณ 20 กว่าปี หลายคนก็อาจสิคิดว่าเป็นหยังคือต้องกลับมาอยู่บ้านเฮา ทำงานอยู่เมืองกรุง มีเงินมีคำ มีเงินเดือนกินทุกเดือน เงินก็ออกทุกเดือน จั่งใดคือคิดกลับมาอยู่บ้าน คนที่ไปทำการทำงานอยู่เมืองกรุงแล้วกลับมาอยู่บ้านจะต้องมีเงินมาลงทุน มีกิจการเป็นของตัวเอง ถึงสิอยู่บ้านเฮาอยู่รอดได้ หลายคนก็สิมีคำถามแบบนี้ให้กับเฮาสองคนผัวเมียประจำ แต่การที่เฮาเอาความคิดหรือว่าข้อคิดของคนอื่นมาใส่ใจ มันก็บ่ดี คนทุกคนก็ล้วนมีเหตุผลเป็นของตัวเอง ที่เฮาบ่จำเป็นต้องไปอธิบายให้ไผฟัง ให้ไผเข้าใจ หลายคนก็อาจสิประสบความสำเร็จ บางคนก็อาจสิล้มเหลวในชีวิต แต่มันก็ขึ้นอยู่กับที่ว่า หรือรับมันได้ส่ำใด มื้อนี้เฮาก็แค่ยอมรับมัน แล้วก็ก้าวเดินไปข้างหน้าต่อไปให้ได้ เพราะว่าสิ่งที่มันเกิดขึ้นแล้ว เฮาบ่สามารถกลับไปแก้ไข หรือว่าย้อนเวลากลับไปแก้ไขมันได้ ที่เฮาทำได้ก็คือ เฮาต้องเดินหน้าต่อไป แล้วก็ก้าวต่อไปให้ได้ เพราะว่าชีวิตของเฮายังมีคุณค่าอีกมากมาย และเฮาก็อยู่กับธรรมชาติแถวบ้านเฮา อยู่กับลูกๆ อยู่กับผัก อยู่กับสวนครัวที่เฮาปลูก ที่มีแต่ความอุดมสมบูรณ์ เขียวขจี ที่เต็มไปด้วยธรรมชาติ ซึ่งมันก็เป็นความสุขอีกแบบหนึ่ง ที่ในตอนที่เฮาอยู่เมืองกรุง เฮาบ่สามารถที่สิมีได้แบบนี้ ชีวิตของ